ฮัลโหล กับสบายดีจ้า โอ้ย งู งูพี่น้อง มาหน้านางเฒ่า งูผัดเผา งู โซก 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 นางเป็นคนบ่ย้านงูนะคะ จักงูอีหยังค่ะ ไม่รู้งูอะไรนะคะ เจ้าแม่นาคี ให้ผู้ข้ามีโชคมีลาภ ได้ลาภลอยเด้อ ผู้ข้าสิปล่อยเจ้าไป ให้ถืกเลขรางวัลที่ 1 อย่างบ่หลายก็สามโตซะ เพราะสิได้มีเงินเฮ็ดเฮือนผู้ข้าให้มันแล้ว เพราะฉะนั้นผู้ข้าปล่อยไป จงให้โชคให้ลาภผู้ข้า ป่าแซวแซวพี่น้อง นางบ่ได้มานั่งอัน เผาไฮ่เผานา เผาหญ้า เออ ไปทางไปใส่ เฮ้ย สวัสดีจ้า อยู่นี่ก็สวยสวัสดเนาะ เย็นดีเว้ย เย็น เธอสิไปใส่ ไปเอาโทรศัพท์ ลืมโทรศัพท์กับนางอัน อันนี้ กับอีคำ มึงก็พากูไปปากช่องนะเฮ้ย เขาเจ้าหว่านเบิดแล้ว ทีนี้เขาเจ้าเฮ็ดนาสะดวกสบาย ใครเนี่ยข้าวขึ้นแล้วเฮ้ย ไปอัน ข้าวขึ้นเบิดเขียวเบิดเลย ฝนตกห้ามหว่านเด้ ได้เขียวอู้ขึ้นเลยเด้ เออ สมูเขียวอู้เบิดเลย เฮ็ดนาสบายแล้วขึ้นแล้ว แล้วแล้ว เหลือแต่พวกคนโง่ยังมาดำอยู่ เธอได้ซะ เหลือแต่พวกคนโง่ยังวะ ยังถากกล้าอยู่ประปานนี้นะ เออ เธอ กล้าก็ยังบ่ได้ตกอยู่ จะเล่นวะนะ อันเฮือนเธอนะฮอดใจแล้วดินะ แล้วแล้วพื้นนะ แล้วเบิดแล้ว เหลือแต่อันนั้นบ่ เดี๋ยวตกแต่งสีกระจก ปูกระเบื้องสีฟ้า สีฟ้า แล้วเธอนัดไปบ่ปานนี้ หืม ไปบ่ ไปไส ไปวัดนะ ไปแต่ว่าหาทางหามื้อไปก่อน บ่ฮู้นางสีสิมา นางสีนางสิมามื้อก่อนวันที่ 5 ไว้นางอีกสามมื้อเอ้ย นางก็แล้วแหละ คือและล้างบุญบันคึมบ่จะไป ถ้าไปเทื่อละสามมื้อบ่ อ่ะ เทื่อละสี่มื้อ ไปเทื่อละมื้อละสาม เทื่อละสี่ บ่เบิ่งเหตุการณ์ มีแนวเวียก มีแนวว่าง มีแนวงานบ่ คันบ่มีกดเอาเลยเนาะ จะให้มันแล้วนะ นางก็ยังมาถ่ายอย่ามาลาเลยพี่น้องเอ้ย ถ้าอันเล่น เพราะว่างานนางก็จบเมื่อวานนี่ ก็เลยอยากไปปฏิบัติ ก่อนอื่นพาฉันไปเฮ็ดศีลหน่อยปะ เขาเจ้าว่าไปปฏิบัติอยู่วัดน่ะ ออกมาแล้วจะร่ำจะรวย ดีแดะ เนาะ แบบเฮาผ่านกฎผ่านหยังบ่ได้เด้ สิว่าล่ะครับ เฮาไปตื่น ไปล้างเวรล้างกรรมที่สร้างมาออกเบิดเลยเด้ เออ นั่นแหละ เฮาไปอัน เพราะว่า ไปกรรมฐาน กรรมฐานนี่ กรรมฐานสำนึกผิด กรรมฐานนี่ได้บุญใหญ่ได้ ได้บุญ อีแม่ก็ว่าอยู่ อย่างน้อยถ้าบ่ไปวัดก็นั่งสมาธิก่อนนอนน่ะ มื้อละ 2-3 นาทีก็ยังดี ฉันนั่งมาสามมื้อแล้วเด้ นั่งมื้อคืนนั่งบ่ได้มื้อคืนนี่ จักอิหยังมันโอ้คันไปทั้งโต ได้อยู่ครึ่งชั่วโมง ก็เลยอย่าซะ รู้สึกว่าจิตใจมันก็ปลอดโปร่งเด้อเฮ้ย ว่าจะไปอันเอาโทรศัพท์พี่น้อง ลืมโทรศัพท์กับหมู่ อยู่ในไส ได้ยินเสียงบึมๆ เลย ทำ ป้าพากูไปเฮ็ดจิมนำแหน่ป้า มื้อใด นี่เดี๋ยวนี้ปากซอง มื้อใด มื้อนี้แหละ บ่ว่างมื้อนี้นะ มื้อใดจ้ะ มื้ออื่นก่อน เออ เดี๋ยวมึงออกมาสู้กูนั่นเด้อ กูบ่ได้มีหยังสั่นเลยเนี่ย บ่ได้เฮ็ดหยัง มึงมีซิมเก่า ไปกูก็ไปนั่งถ่าเป็นชั่วโมง คนหลายก็หลาย เขาว่าแล้วหลาย ต้องมาถ่ายรูปด้วยตนเอง คุณจะมาเป็นตัวแทนไม่ได้ เขาว่า เออ บัตรประชาชนทำเนาต้องเอามาตัวจริง บ่แม่นถ่ายรูปมาแบบนี้ มันก๊อปปี้ไม่ได้ ยากวุ่นวายเนาะ จะเพ่นในจังหวะแหมหลอกแหมแลก กูบ่เข้าใจ โอ้ ไปหาโหมดเครื่องบินมันละ มันบ่เจอเดี๋ยวนี้นะ บ่เจอ ไปกดยัง ไปกดทุกที เออ กูเลยไปกดอัน จักแม่นไวใด อันคันที่มันสิล็อกน่ะ มันเป็นแนวนี้ใด แป๊บเดียวเท่านั้น ไปเลย ราคาหม่องกดคืนบ่ได้ มันให้ใส่รหัส รหัสพีทีอยู่จัก เออ มึงก็ตั้งไปโลด ของกูยังตั้งไป มันบ่ได้รหัสอิหยัง รหัสไอ้ รหัส เฮาบ่ได้ตั้งรหัสไว้ มันเมมไว้ มันก็บ่นี่ดอก นอกจากเฮาเฮ็ดใหม่ กูใส่แล้ว ใส่แล้วมันก็บ่ได้ มันว่าเหลืออีกแปดครั้ง มันว่า นี่แหละ เฮ็ด หยังก็บ่ได้ มาเลยกับนาง นางก็สิลงมาเผา เผาอยู่นะคะ เขาบ่ทันออกก็มาเผา มาเผาหญ้า มานั่งนอนเล่นมันเย็นเฮ้ย อากาศมันก็เย็นแน่เด้นะ โอ้ย ขนตา แสดงมึงไปเมื่อคืนมึงมาอยู่นี่บ่ เมื่อคืนมึงก็มานี่บ่ หึ คืนมึงก็มานี่บ่ บ่แล้ว แต่เมื่อคืนลืมโทรศัพท์อยู่หั่นจ้ะ เอาไว้กับกระเป๋ามันแต่เมื่อคืนเด้ เออ จุไปอันบุญนายกเมื่อคืนน่ะ คุณสมบัติน่ะ กะเว้นก็ไป อันนี้อะไร หมอลำซิ่งกะเว้นเพิ่นว่า ว่าสิไปเต้นคักๆ เพิ่นว่า เวทีหันหน้าไปทางตะเวนอันตก แดดมันก็ส่องมาแต่ว่า เออ บ่มีคน มันแดด นี่จะปิ้นไปทางนั้น แต่ที่สิปิ้นมาทางนี้ มีหลังชาตะเวนเนาะ เออ ขนาดมีหลังคาแท้ๆ เพิ่นว่า แต่ละมื้อก็ซุมแซวกินข้าวกินน้ำอยู่นี่เนาะ เอา สิว่าไปเก็บเห็ดเมื่อวานนี่นะ ไป ชูน่ะ เก็บเห็ดไส บ้านพ่อละ กูบ่ได้ไป เอา ไปเขาบ่เกือ ว่าแหละ มึงไปกับไผแน่เมื่อวานนี่ ซ้ำบ่ มึงบ่มาชวนกูเนาะ โว้ย กูโทรเมื่อโทรแล้วกู เอ้า โอ้ย กูลืมไปว่ะ มันบ่มีเบอร์ มาแล้วกูก็เอิ้นใส่ยายบัว ยายบัวก็บ่มีไผ มีแต่หลานมึงจ้ะ กูก็เลยไป แท้สิลงมาหากู ไผสิฮู้ว่ามึงอยู่นี่เฮ้ย ก็กูอยู่ติว เปิดมื้อน่ะโทรมากันอยู่ตู้ โทรไปหามึงกับพี่อ้ายนะกะ แล้วก็จะพี่อ้ายก็ไปใช้เดี๋ยวมื้อนี้นะ บ่เห็นฮอดหัวฮอดหาง เมื่อยเด้ มึงกินแล้วข้าว 9 โมง นี่แหละบรรยากาศก็คือยามนาเลยพี่น้องเอ้ย ข้าวเขียวแล้วทั้งนานางยังแห้งกุ่นๆ อยู่จ้า ไปถามมึงมีเวียกหยังมื้อนี้นะ กูอยากได้โทรศัพท์เด้ พากูไปนี่ก็แป๊บเดียวนึง มันก็บ่ได้ฮอดเที่ยงก็มาเลยนี่ มึงก็บ่ใส่เบอร์ใหม่ไปเลย จนทั้งกูเบอร์เนี่ย กูให้เขาไปแถวอันตรงหมอกของหมอมีแต่เบอร์นะ มันบอกหมอกูก็ยังเปลี่ยนตลอดไปหมอก็ได้ กูสิได้ไอ้ซิมตัวนั้นมันอันนั้น ไปถามเขาดึงข้อมูลกลับคืนมาเก่าได้ แต่ว่าตัวจริงก็ต้องมาเอง ต้องมาถ่ายรูปเองเขาว่า อัน มึงคือไปซื้อมาเลยโลด อุตส่าห์ไปนั่งถ่าเป็นชั่วโมง ไปซื้อซิมมาเลยโลด โอ้ย มันสิยากอีกซิม 10,000 กีบ มาไปซื้อมากินมันขึ้นนะ ก็คือเก่านั่นแหล้ว กลับเมือสามมื้อลงทะเบียนกับอีนี่ปะ อยู่ไส ธนาคาร ทะเบียนหยัง ลงทะเบียนซิมนั่นแหละเฮ้ย ซื้อแล้วก็ต้องลงทะเบียน ใส่ เงินอีนกนี่ เอามีบ่ พากูไปนะ กูสิไปอันเวียกก่อนนี่ มึงก็ไปก่อนเฮ้ยจังมา สิพาไปหยังก็เดี๋ยวก็เรียกก็พัดมาเลยก็เท่านั้นแหละ ฟ้าวแต่ว่านอนหน่อยเดียวหนึ่ง จะไปต่อ ไปมาจะพาไปไปเร็วๆ มึงมาแว่กูไหน เออ คันบ่ลืม โอ้ มึงตายแล้ว กูบ่ได้ใช้โทรศัพท์นี่ บ่ใช้หลายมื้อยังอยู่ได้ ปาด ปลาเข็ง เฮ้ย ปลาเข็งหลายเนาะนี่เนาะ เออ ปลาเข็ง ปลานิล เออ